夏娃仲有孙，胡须哥系祖先。夏娃，圣经记载嘅第一个女人，嚟到咁多年后嘅今日，竟然仲有孙啊！全因呢粒叫做 L1B1 嘅基因。英国72岁退休讲师参加咗个全国 DNA 研究，被发现体内呢粒基因只系经过两次嘅变异，同30000年前嘅远古非洲人一样，亦都相当近似19000年前首名女性基因。因为一般现代人嘅基因经过200几次变异之后，只可以追溯翻3500年前咋，所以研究人员都话，老伯系夏娃嘅嫡孙，亦都系英国人嘅老祖宗。伯伯嘅 case 亦都证实咗，经过基因变异，白种人都可能系黑人嘅子孙啊。